알고 계신가요? 아, 내 인생 왜 이래? 배터리는 맨날 방전되고 결정 장애 버그는 왜 이렇게 많아? 이대로 살다간 구형 모델로 영원히 남을 것 같죠? 잠깐만요. 평범한 사람들이 운명 탓을 할 때 부자들의 뇌는 재설계 모드를 실행합니다. 당신은 당신 인생의 CEO이자 최고 엔지니어입니다. 버그 가득한 구형 모델을 탓하지 마세요. 지금 바로 새로운 블루프린트를 그리세요. 성공 공식은 간단합니다. 당신이 되고 싶은 모습 그대로 당신을 커스터마이징 하세요. 원하는 능력치, 원하는 마인드셋을 마음껏 심을 수 있습니다. 오늘 당장 5분만 투자해서 미래의 완벽한 당신을 종이에 설계하세요. 이자기 설계의 시간이 당신의 잠재력을 완전 후킹하게 폭발시킵니다. 당신의 가장 위대한 작품은 바로 당신 자신입니다. 그럼 즐거운 시간 되세요. 안녕.